서울 지하철역에서 60대 할머니를 폭행한 20대 남성에게 벌금형이 내려져 네티즌들의 분노를 사고 있습니다. 서울서부지방법원은 서울의 한 지하철역에서 고령의 여성이 기침을 했다는 이유로 욕설을 하고 폭행한 혐의를 받는 20대 남성에게 1심 벌금형을 선고했는데요. 4일 법원에 따르면 서울서부지법 형사 6단독 신진화 판사는 상해 혐의를 받고 있는 26세 남성 최 모 씨에게 지난달 28일 벌금 1,000만 원을 선고한 것으로 알려졌습니다. 최 씨는 지난 5월 3일 오후 6시쯤 서울 은평구 국화발역 승강장에서 65세의 여성 A씨를 폭행하고 욕설을 내뱉은 혐의를 받고 있습니다. 최 씨는 조사 과정에서 옆에 앉아있던 A씨가 기침을 하자 이런 삐삐라고 욕설을 내뱉고 자리를 옮겼다가 역사 내에서 A씨와 다시 마주치자 죽여버릴까 죽고 싶냐 삐삐야라고 욕설을 한 것으로 밝혀졌는데요. 이어 최 씨는 A씨가 항의하자 몸을 밀쳐 넘어뜨리기도 했으며 이로 인해 고령인 A씨는 허리뼈가 골절된 것으로 알려졌습니다. 신진화 판사는 피해자의 나이가 많고 이 사건의 상해로 인한 피해가 매우 크다며 자신의 행동을 뉘우치고는 있으나 피해자에게 배상을 하지도 않았다고 양형 이유를 전했습니다. 그러나 이 사건을 접한 네티즌들의 반응은 형량이 너무 약하다며 분노하고 있는데요. 기사를 접한 네티즌들은 어휴 진짜 미친놈이네. 아니 합의도 안 됐는데 고작 1,000만 원 벌금형이라고? 저게 형량 최대로 내린 거라던데 상해죄 1,000만 원 이하의 벌금. 어떤 인생을 살았길래 사람이 아니라 개새끼가 돼버렸지? 이야 이제 민사소송으로 가는 건가? 건장한 20대 남성이 65세의 노인을 폭행했는데 살인미수 아닌가? 근육 빵빵하고 건장한 남성이 기침했어도 저렇게 욕을 했을까? 약자에게 강하고 강자에게 약하다. 세상은 넓고 병신은 많구나. 사람 폭행해서 골절시켰는데 벌금형으로 끝나는 대한민국 법도 참. 근육남이 기침했으면 분노 조절 잘했을 건데 크크. 벌금형이 아니라 실형 다이렉트로 꽂혀야 될 사건 아닌가. 어디서 또 후레자식이 족보 인증했네 등의 반응을 보이고 있습니다. 지금까지 서울 지하철역에서 60대 할머니를 폭행한 남성에게 벌금형이 내려진 사건에 대해 알아봤는데요. 영상을 유익하게 보셨다면 구독과 좋아요 부탁드립니다. 감사합니다.